잡초 뽑는 힐링 여신. 이러다가 금방 여름이 올것 같은데? 라는 생각이 드는 요즘이다. 따사로운 햇살 샤워를 하는 마당의 초록이들. 문을 열면 꽃잔디 향이 훅 들어온다. 안녕. 작년보다 더 빼곡히 피어난 얼굴 들이밀고, 어? 분홍색도 있네. 작년엔 피지 않았던 은방울꽃도 꽃이 피었다. 어쩜 이렇게 예쁘니? 차이브도 곧할것 같다. 그리고 하나, 둘, 셋, 꼬리풀 삼총사. 작약도 세개 중에 두 개는 꽃망울 머금고 있구나. 설레게 하네. 나를 잊지 말아요. 늘망초. 작년 여름 비가 너무 많이 와서 물러져서 죽어버리고 12개 중 살아난 딱 하나의 물망초. 요즘 너무도 파랗게 하늘거리고 있다. 메리골드, 원이꺼, 유리꺼. 그리고 웅간초. 작지만 환하게 존재감을 뿜어낸다. 수레국화와 양귀비 새싹도 쑥쑥 잘 자라고 있고, 할미꽃은 모습이 변해 씨앗이 될 준비를 하고 있다.
미스킴 라일락도 곧 필 것 같다. 그 향기가 벌써 나는 기분이야. 북한은 벌써 몸집을 불리고 있다. 다음 달엔 꼭 다듬어줘야지. 덩쿨 장미도 작년보단 더 튼튼해졌는걸. 꽃이 다 떨어지고 초록초록한 벚꽃나무. 벚꽃 피었던 작은 흔적과 열매. 귀여운. 코스모스 새싹, 폼폼이 국화. 폼폼이 국화가 언제 이렇게 키가 컸지? 접시꽃 이파리. 원이랑 유리랑 우산놀이 해야지. 애기 해바라기. 모니 비비추도 새싹이 쑥 올라왔다. 햇빛 볼 수 있게 정리를 좀 해줘야 되겠다. 장미도 작년보다 더 튼튼하고 풍성해졌다. 이슬 맺힌 이파리들. 이슬? 이슬, 이슬, 이슬. 핑크 무스카리. 그리고 수구. 결국 꽃이 피지 못하고 봉오리째 죽은 동백꽃. 알리움이 꽃대가 키를 키우고 있다.
샤스타 데이지, 널 기다려. 작년에 많이 피었던 식용꽃 비올라. 꽃씨가 저기 떨어졌었나 보다. 블루베리, 수국, 라일라이트, 에나벨 수국, 별수국, 그리고 목수국. 부틀레아, 페랭이꽃, 그리고 능소화. 부틀레아, 올해도 보랏빛 향기를 부탁해. 묵은 가지에서 능소화 새싹이 돋아나고 있다. 올해도 잘 부탁해. 마음껏 꽃 피우길.